ఉన్నత చదువులు చదివి కుటుంబ సభ్యులకు చేదోడు వాదోడుగా ఉంటూ నాటుకోళ్ల పెంపకం ద్వారా లాభాలను ఆర్జిస్తున్నాడు అనంతపురం జిల్లా సింగనమల మండలం తరిమేల గ్రామానికి చెందిన రఫీ అనే యువకుడు. సహజ సిద్ధంగా కోళ్ల పెంపకం చేపట్టి ఆరోగ్యవంతమైన మాంసాన్ని ప్రజలకు అందించడంలో సఫలీకృతుడవుతున్నాడు. ప్రస్తుతం ఫారం కోళ్లకు ఇంజెక్షన్లు ఇచ్చి ప్రజల అనారోగ్యానికి కారకులవుతున్న వారికి రఫీ ఆదర్శంగా నిలుస్తున్నాడు. నాటుకోడి పిల్లలను ఇతర ప్రాంతాల నుండి దిగుమతి చేసుకుని వాటికి నాణ్యమైన ఆహారం అందిస్తూ పెంపకం సాగిస్తున్నాడు. తనకు ప్రభుత్వం ప్రోత్సాహకం ఇస్తే కోళ్ల పెంపకం ద్వారా స్థానికులకు ఉపాధిని కల్పిస్తానని రఫీ చెబుతున్నాడు. బీఈడీ కంప్లీట్ అయింది నాది. కానీ ప్రైవేట్ జాబ్స్కి పోయి చేయాలంటే నాకు అంతగా అక్కడ ఇష్టం లేదు. కానీ సొంత ఊర్లో ఉండి సొంతంగా బిజినెస్ పెట్టుకుందామనే ఆలోచన నాకు వచ్చింది. అందుకు నేను నాటి కోళ్ళ ఫామ్కి అది కొంచెం ఐడియా వచ్చింది. అది నేను మా నాన్నకు అడిగితే సరే నాన్న పెట్టుకోమని అన్నారు. ఈ సమాజంలో బాయిలర్ కోళ్ళకి ఇంజెక్షన్ ఇచ్చి 41 డేస్కే చికెన్ వస్తున్నది. అది తినడం వల్ల ప్రజలు అనారోగ్య బారిన పడుతున్నారు. అందువల్ల నాకు ఒక ఐడియా వచ్చింది. నాటి కోళ్ళు పెట్టడం వల్ల ఇది ఎటువంటి సైడ్ ఇన్ఫెక్షన్ ఏంటివి ఉండవు, ఇంజెక్షన్ ఉండదు, ఏంటి ఉండవు. అందుకే ఇది ఆరోగ్యానికి మంచిగా ఉంటుంది అని నేను ఈ నాటి కోళ్ళ ఫామ్ పెట్టాను. నేను ప్రజల ఆరోగ్యాన్ని కూడా కొంచెం కాపాడాలని అనుకుంటున్నాను విలేజ్లో. అందుకని నాలాంటి వాళ్ళ నిరుద్యోగులకి ప్రభుత్వ బ్యాంకులు సహకారం అందించి సబ్సిడీ కింద లోన్లు ఇస్తే నేను ఇంకా రోంత నాటి కోళ్ళ బిజినెస్ ఇంకా రోంత అభివృద్ధి. ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేసి మీ ఫ్రెండ్స్తో షేర్ చేయండి. మరిన్ని ఇంట్రెస్టింగ్ వీడియోస్ కొరకు మా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి.